จากนี้ไปให้เธอโชคดี นับจากวันนี้สู่เส้นทางสายใหม่ เส้นทางสายเก่า สองเราเป็นคู่วิวาห์ กราบสบายดีนะจ๊ะ สบายดีพี่น้องป้องปายนะจ๊ะ จะผัดข้าวจ้ะ น้ำสิผัดข้าว จะผัดข้าว ผัดข้าว ข้าวผัดกุ้ง น้ำมันสมาหลายแท้ อู้ หาหม่องเทถิ่มก่อน มันเกินไปอ่ะ ไม่ได้เข้าไขมันนะ โอ้ย ลืมไข่ ลืมไข่ มาแล้ว มาแล้ว อู้ย ไป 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 เขาไม่เห็นไม่นี่ แต่มันห้ามของขยะบ่มีนี่ ใส่ไข่จักฟองเลย นับก่อนแน่พี่น้อง นับใส่ไข่ลูกจักฟองแล้ว น้ำมันหน่อย เติมน้ำมันก่อน ใส่กุ้งลงไปจ้า กุ้งแต่มื้องานพู้นแหละ เหลือไว้ไง เฮ็ดบ่เบิด ก็เลยเอามาผัด ข้าว ขอไข่ลงติดอันนี้ ติดตรีหัวโยม โอเคไหม โอเคไหม สุกหรือยัง กุ้งสุกแล้วก็จะเอาข้าวลงนะที่เนี่ย ถุงมือก็ไม่มี ใส่อะไรบีวะ ซีอิ๊วดำก็ไม่มีนะ ทำสีมานี่ แล้ว ลงเถอะ จะลงหม้อค่ะ จะเอาไม่หูดอก โอ้ย ลวกมือ โอ้ย โอ้ย ไฟมันแฮงบ่วะ ไฟมันแรงไป ไฟ ไฟแฮงมันกระทะเนาะ ดึง น้ำเสีย ดูก่อนเว้ย ใส่น้ำตาลลงไป ถ้าเป็นเบาหวานยางพาตายมากนะคะ รสดี กินโลด น้ำมันหอยนิดเดียว ซีอิ๊ว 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 โอเคพอ มันสิเค็ม มันสิเค็มของข้า ตอนแรกก็ว่าสิใส่เกลือสักหน่อยนึง ไม่ใส่แล้วเว้ย น่ากินไหมจ๊ะ ไม่มีซีอิ๊วดำเลย มันก็เลยไม่เป็นสีอ่ะพี่น้อง มันก็เลยบ่เป็นออกสีเหลือง แล้วก็สิจางแล้วจ้ะ นี่มันก็นะ จำจาง เค็มโดด เค็ม ถึงสว่าง มันฮ้อนเว้ย ใส่ผ้าตัว นั่นเด้ ลืมใส่หอมเดียว บัดสิปรุงก็ลืมใส่หอม น่ากินด้วย สิเอาไปกินบ้านนางสีก็กล่องอยู่ไส บ่กล่องเขาก็อยู่แค่ไส จบบริบูรณ์แล้วเว้ย หากล่องเขา สุกินแล้วแหละ มึงสิเอากุ้งเอาฮอทดอก เอาสอง เอาว่าสองโย ข้าวผัดกุ้งใส่ฮอทดอก นี่ไงกุ้ง กุ้งมึงก็เอาแต่หัวมันไป เดี๋ยวเดือดให้ก่อน เอานี่อีก เอาอีก ฮอทดอก ฮอทดอก พอบ่ อิ่มบ่ ข้าวผัดดีครับ ทางหนึ่งผัดกะเพรา ทางหนึ่งข้าวผัด กินได้แล้วทาง เนี่ยแล้ว หอมจังเลยพี่น้อง ซื้อกินอีกอยู่มื้อ ซื้อกินด้วย ไป อิ่มแล้ว เราจะไปเยี่ยมเจ๊สีกัน เยี่ยมไปแล้ว ไปบ่กินบ่ ซื้อไว้ในค่านี้เด้อ โทรศัพท์ก็ฮ้อน โทรศัพท์ก็ฮ้อนง่าย ฮ้อนแล้วก็เองก็บ่ได้ เดี๋ยวพอดีไว้มีคำหนึ่งอยู่นี่ เบิดมาตักเอาเรื่องทำอยู่นี่ นี่ จะเอาไปฝากคนป่วย ง่ายๆ อาหารฝากคนป่วย ก็ง่ายก็ใช้จะเอาไปกินเองนี่แหละ อาหารไปฝากคนป่วยจ้ะ ไป สั่งของพี่น้อง ในห้างบ้านนางนี่แหละ ร้านขายส่งเป็นเหล็ก เป็นปูน หินดินทราย เครื่องเฮ็ดเฮือนแบบเถาะ นี่เฮ้ย เต็นก็ไว้ได้รถอันเมื่อวายุ ก็ดีเด้เนาะ รถเข็นนี่นะ เนี่ยก็ รถเข็นนี่หวะ เมื่อวายุ เอาไปไว้ใช้งานเอารถแล้ว เออ เฮา เพราะเฮาได้ใช้ตลอดเลย เทื่อไป คันหนึ่งมันได้ใช้ตลอดได แม่น เฮาเทื่อเฮาได้ยู้ฝุ่นยู้ดิน ยู้ฝุ่นยู้ดินอยู่เด้ แม่น อ๋อ เป็นแบบหันหน่อยเนาะ หันอะไรวะ มันได้ใช้ตลอดเลยเฮ้ย แบบหันน็อตโอเคอยู่แบบนี้ กระเทย เหล็กบ่ฮู้ว่าเขาเหล็กมีไซส์ใดเนี่ยเด้อ นี่เด้อ มันได้ใช้ตลอด สิสั่งของนำไผล่ะบัด สั่งของกับผู้ใด ตาจ้อยอยู่โยะ เมียเรา สวัสดีจ้ะทุกคน เราจะมาสั่งของกันจ้า ไผบอกว่าอยากกินหำเด็กน้อยเด้อ สิมาจับเด็กน้อยได้ดินะ มาจับเด็กน้อย มาจับเด็กน้อยก่อน ใหญ่มาถ่าตีไม่ใหญ่โลด สิมาสั่งปูน โอ้ย ลมมาลูก ลุกลุกลุก มาเก็บ มาเก็บ มาสั่งปูน สิเฮ็ดคฤหาสน์เว้ย แต่ว่าสั่งเทื่อเดียวแล้วบัดเฮาจบงานแล้วค่อยมาเทมาถอกได้อยู่ เพราะย้านเขามาเอาเหล็กเดียวมาเอาปูนอยู่นะ ถ้าแค่บินบัตรเดียวแล้วล่ะก็ได้ ได้ที่เป็นนะ เออ เอาแบบสวรรค์บ่ แม่นแม่นนั่นน่ะแล้ว เดี๋ยวเขาว่าอันนั้นขาดเขามาเอานี่ขาดเขามาเอาแล้วก็ไล่บัตรเดียวเด้ จังบ่ยาก สร้างเขาเหมาทั้งตัวนะเว้ย เหมาแหละเขาบ่ว่าง เขาต่อห้องเขาบ่อ่อยเด้ ข้างๆกันแหละ เป็นเฮือนใหม่เด้ มันจะค้านขาบัดนี้นะ แม่น มันได้แต่หลังคา บัดยามฝนฟ้าฝนมา ย่านมันหกไป แม่นนะ เฮาแอมเฮายังอุ่นใจได้ อยากเทอยาก เอาสร้างใหม่มาก่อบัดนี้ เอาบ่ก็จดบิลจดนั่นไว้ แม่ก็สิเอาสร้างของพ่อใหญ่เลินนี่เด้ ปูนก็ เอ้ย ที่ก็ โอ้ย แต่ว่าดังพร้อมกันเด้ จด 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 อีหยังเนี่ย มึงให้กูจองโรงบ่ กูสั่งของอยู่ กูสั่งของอยู่ เออ ก็แต่ละคำเลย หมู่เว้าเล่นน่ะกับหมู่ มันก็ว่า เออ มึงสิจองไว้ให้ตัวเองก็แล้วแต่มึง นางว่า ก็เว้าทันกันอยู่แล้ว คนเคยกัดกันนะ มันเคยกัดกันก็เว้าทันกันอยู่แล้วนะ สิสั่งของเฮ็ดคฤหาสน์จ้า ผู้จดก็จะว่าดังต่ำเนาะบัดนี้ คฤหาสน์ โอ้ย คักเลยนะเพิ่น 30 เซน พังๆ ซอยเจ็ดเว้ย เอาเหล็ก 30 เซน เหล็ก 4 โล เหล็ก 4 โล บอกว่าเหล็ก 4 โลเขาก็ฮู้แล้วแม่นบ่ 30 เซน โฆษณากันบ่แม่นนะ ประสาทบ่คือเก่าได๋ บ่ค่อยจื้อได๋ เหล็กปอกยาว ปอกใส่เขาฮู้บ่ได้ปอก ไว้เมตรเด้ ไว้เมตรก็ต้องเอาเด้ เทพื้น 30 ตะกี้จักเซนเด้ เทพื้นไป 10 เซน 10 เซน เหล็กปอกยาว ปอกใส่เขาฮู้บ่ได้ปอก ไว้เมตรเด้ ไว้เมตรก็ต้องเอาเด้ สองก้อนแล้วบ่ ไว้เมตรสองก้อน หินกับทรายก็อย่างละรถ รถใหญ่ ได้เดี๋ยวนี้ก็คู่หนึ่งก็เกือบหมื่นแล้วเด้อพี่น้องเอ้ย เว้าไปยาวๆ บอกพันก้อน กับพันก้อน บอกพันก้อน พอแต่พันก้อน ปูนเขียว 20 บอกสุดโตเฮ้ย รอบนี้โยนลงก็บ่ได้แตก ดีเด้ ทางบ้านเขาก็ยังบ่ดี ทุบก็จนละเมื่อย ตัวละเบิ่งนี่พวนห้ามหลายเทื่อนี่แห้ง ตัวจะเฮ็ดอะไรมันก็สิกิน มันก็เจ้าว่าอยู่บล็อกทั้งพี่น่ะแข็ง เฮ้ย ตะปูน้อยๆ นี่ ตะปูตอกปูนนั่นนะ อันน้อยซั่นนี่ เป็นแผงไปเนาะ เป็นแผง เป็นแผง แล้วก็เท แล้วก็คิดเป็นสอบ เป็นกระสอบ เป็นกระสอบไป ตัวไปตอกมา ไปตอกเขาดึงเสื้อดึงดินนั่นที่แต่ว่า เออ แล้วก็ น้อย แล้วก็ตะนางอันเขาสาบมันด้วย เฮ็ดแค่เป็นช่องประตู ตะนางในเขาสาบตะนางน้อยๆ นี่เด้ เฮ็ดรูปร่าง ตะนางอิหยัง จักแล้วพรูหูนำ มันแม่นสร้าง คร่าว ตะนาง ตะ ะนางหยังเฮ้ย เขาสาบนะ สาบบ่ได้ใส่หยังนะ ตะนางเรามีแต่ใส่เทพื้น ตะนางเขาสาบอันเสาสาบหยังแล้วเขาอ้อมแล้วเขาสาบเด้ ตะนางเหล็กอันบางๆนั่น บ่มีบ่ ขนาดที่นี่วะ ไม่ใส่ตะนางอีกสิ สาบเสานะก็ได้ มันใหญ่เว้ย มันก็สิมีครบไปแหละ ให้สร้างก็สร้างเอา แบบตะนางเขาอ้อมเฮือนเป็นอย่างแล้ว แต่มันเป็นเหล็กเนาะเด้ แต่บ่มีมันบอก แบบเนี้ยเนาะ เขาก็ได้ฮอดปูนเขียวไปกลับทางใหม่ตรงกับข้าวเรา ขาวปูนแดง ปูนแดงเด้ ปูนนั่นเท่าใด เอาปูนก่อน เดี๋ยวมันได้เขียนซะเดี๋ยวปูนนะ เขียนรายการมากับสร้าง ค่าสร้าง โทรไปหาเดี๋ยวเริ่มก่อน เดี๋ยวโทรหาเริ่มก่อน เว้าอันนั้นไล่เขาค่าสร้างแล้วทุกคน ตะปูด้วยค่ะ ได้แต่กล่องนึงนะ ตะปูตอกปูนนะ ตะปูหน่อย บ่มีบ่ คือจะบ่มีว่าตะนางเหล็กนี่เนาะ ตะนางเหล็กที่เขาอ้อมมาเลย บ่มีเป็นหยัง เอาตัวมันนี่ก่อน แล้วก็คือว่าเป็นหมู่ตัวนี้สิเนาะ เอาเบอร์ไว้ก็ได้ บัดยามสิโทรสั่งของนั่น ยังขาดให้เขาแล่นไปส่ง เอาเบอร์เอาไว้ เวลาเขาสิเอาหยัง ยังขาดให้เขาแล่นไปส่ง เออ ภาษาบ่ เขาไปส่งมื้อนี้แต่ว่า ไปส่งแล้วบอกเขาลงแทนแล้ว มีหยังแต่ค่อยโทรมาเนาะ สั่งของแล้วเรียบร้อยจ้า เฮ้ย พี่อยากไปเป็นหมู่ หมู่ก็ได้ แล้วก็คือว่าแล้วพาไปหาหมอก็บ่ได้มีหยัง พาไปเมื่อยไปแล้ว ไปชนบ้านเฮานี่ก็ได้ เมื่อยไปชนมาลาด เขาเป็นอันนี้ นวดคันกัน เมื่อวานติก็ไปนั่งเฝ้าเขาอีกคำ เออ เลยไปหา ไปมาเป่ากับหมอผีอยู่ปันติ้วนี่ ที่ยายอยู่ในป่านะ แต่ว่านั่งกับตามานี่มา นี่นะ ตามันเค็งเลย เออ ตามันเค็ง บ่เป็นแล้วล่ะ เอาผัวไปละ เนาะ ผัวบ่ยอมเชิงน่ะ ปิดไปทุกที่ เอารถไปขึ้นบล็อกครับ อ่ะ บินเมียกับแค่ถ่ายแล้วส่งเต่งเด้อ บัดกระจบงานเดี๋ยว เรื่องจบงานแบบขาดเลย ยังก็สิได้มาเอาแล้วก็ที่คือถอกทีเดียวนะ เออ เนาะ เรื่องของเรื่อง ถ้ามาเคลียร์บัดเดียวรถ เงินเตะก็ต้องใช้รายเดือนไปนำมันดีเฮ้ย สิเว้าคงเว้าก็ได้ เออ ถ้าเงินออกก็มาเทโต อย่า เออ บ่ยากดอก วันก็แซงเขากะนี่มาเอาสั่งไป เขากะ เขาก็จ่าย เวลาเขาก็มาจ่ายเทื่อเดียวเขากะ ไปก่อนเว้ย ขอบใจหลาย ใจจาน เอาบล็อก โอ้ เอารถไปขึ้นบล็อกเด้อ เอาบล็อกขึ้นก่อนแล้วมาเอาเหล็กไป หมอนเอาหยัง มาฮอดก็เห็นขันกันพี่น้องเอ้ย มาฮอดแล้วจ้า พี่น้องจ๋า มันแบบพาจากกันเด้อจ้า ก่อนอื่นขอบคุณคอมเมนต์ ขอบคุณทุกกำลังใจจ้า ขอบคุณอ้ายเอื้อยเบิดสุขุสุคนเด้อจ้า สำบายดีเจ้า เอาแบบอันลงแต่กระโดด